咱同心來祈禱。天父，阮的上帝，你是阮的上帝。阮每一個啊，做一個信天，願你放下阮的擔當，啊，開闊阮的心來聽你的話語，成做阮生命的引領。阮同心祈禱，靠主耶穌的聖名來求，阿們。人的一生若親像一場戲咧演，戲如人生，人生如戲，戲如人生。佇咱人的人生這段講長無長、講短無短的生命的旅程的中間，咱經過真濟起起折折，有關山，有汪洋大海，所謂的生老病死、悲歡離合。等咱小可歇睏一下，咱目頭頂看，毋知你看著啥物？這擺關係你過去生命點點滴滴的圖的頂面，敢有精彩？有無？這圖內底你的事業、你的家庭、你的感情、你的興趣、你的信仰，還是你的健康？你看這擺圖內底，你過去有受偌濟人來幫贊無？你閣有幫贊扶持偌濟人？你快樂的時間濟，還是憂愁的時間濟？我想每一個人的圖攏無仝款。如今想起來，心會感覺甜甜的人舉手，啊，是真濟人舉手。心會感覺有時會感覺心糟糟的人舉手。欸，有的人舉者。有時想想彼款心糟糟的時陣啊，目屎閣會流來無？彼是安慰的目屎。苦難是約筆記內底上重要的重點，因為約筆約伯的遭遇，可能代表是個民族的無奈，還是咱其實咱就是約筆。佇大患難的時陣，咱跋倒，咱身軀受疼。正常的人欲知影一個道理，一個答案，為啥物會發生佇我的身上？昨昏咱敬聽的秉承弟兄佇下晡2點半，面容足好看，按時自在佇厝內底，伊的囝兒孫全部攏有到去。我想，小英姐嘛是欲問，為啥物會臨到我身上？昨昏伊真正是足艱苦，足艱苦。阮佇第一時間，張牧師就到遐佮陪伴。我毋知欲講啥物話，無什麼牽的，啊咱的。我心內定定祈禱，主啊，你親自來安慰伊，安慰阮這姊妹。但是苦難一直佇地中，苦難無，苦難佇咱的世間，佇咱的生命中間，逐工攏綴咱做伙。苦難它是一個奧秘，為什麼會有苦難？無人無人知影。對苦難的看法，每一個人的角度、忍受的程度嘛是無仝款。可能大部分是咱身軀內底佮外口。因為環境的改變，這種的變化，漸漸予咱的心感覺足足袂爽快，心揪在一起，我無法度去形容，彼彼艱苦。咱的身體開始，就咱彼工咱咧拍籃球仝款，啊，咱這老馬隊，讀甲傷的吼，我少年的時陣吼，這三步人我有法度去，讀甲傷的跟跤傷的無仝款。綴袂著就跋倒。咱人年老嘛是仝款，身軀病痛是仝款，手腳不聽使喚。苦難毋是以前啊大个代誌才叫做苦難。小朋友他一個洋娃娃，他一個禮物，你把它拿走，伊哭就大聲，這是伊大苦難呢。咱的囝兒佇學校咧考試，成績足差的時陣，足艱苦，彼是伊的苦難。交朋友失戀的時陣，哦，彼嘛是像世界末日，彼是伊的大苦難。苦難的發生，帶來咱的無助，咱的彷徨，咱的焦慮，咱的灰心，咱的埋怨，咱的大生氣，咱的苦毒，苦毒家己，苦毒咱身軀邊的人。這款無正常的經歷，予咱喪志，咱傷心袂煞。而且苦難中間，咱無得到適當的支持的系統，漸漸，咱就是去活落去的對。如果這時陣閣拄好火上加油的人，若親像頂禮拜牧師所講的，有一間可惡的光海來臨到你的身軀邊，因為這光海將苦難黑暗中所向望的光攏奪去了，它遮蓋了那個光。教會的信仰團體嘛是按呢，當上帝真光受壓抑，當上帝的光被遮蓋，甚至用別項的物件代替咱的上帝的時陣，相信咱教會的苦難將永無止境。咱對約伯記第四章讀到第二十四章的時陣，約伯佮三个朋友來對話。已經到落尾的時陣啊，咱會想想看覓，咱若去探訪朋友的時陣，你一句我一句，互相對話來對話去，應該毋是敢若講三遍。但是咱知影意見無仝款的時陣，講三遍就感覺吼傷濟啊。俗話你愛講，話不投機半句多，講話也袂歹的時陣吼，一句攏無想欲聽你講。咱看約伯，一開始無講話，傷心7工了後，伊一開喙就開始咒詛家己。伊咒詛，佇某一部分，伊是咧師奶啊，伊希望得著伊的朋友啊，吼的安慰啊，佮體諒。但是咱看這三个朋友毋是按呢，𪜶逐人對伊的自我中心來看約伯這項代誌，𪜶完全放袂記，𪜶來約伯的厝的是欲來按，欲來安慰伊，欲來探訪伊。聖經講，咱講哀哭的人，我們一同哀哭；歡樂的人，我們跟他一同歡喜。這三個朋友反轉開始，你一句我一句，話攏講啊落落長。對話中間，常常看著伊的朋友火力全開，約伯若親像掉落山谷內底的一個人，他拼命想要往上來求救。有這三個朋友，這時好生生，閣對伊後壁面仔開一槍，約伯無死嘛看著爾。這个朋友所做所行，就若咱講的這光海，予約伯佇山谷的苦難中越陷越深。約伯這時看無著任何上帝所發出向望的真光。聖經佇25節、25章第二節到第五節，記按呢記載，約伯這个朋友比勒達，伊閣大聲對約伯講伊明白的上帝，我來讀予恁大家聽。伊愛講咱上帝是這款的上帝，上帝是權能佮威嚴，攏是伊的。伊佇懸的所在行和平，伊的軍兵敢會算的嗎？伊的光一个出，是誰無予伊照著？按呢佇上帝面前，人敢會稱做伊？婦人人所生的，敢會清？看，佇伊的目睭前，月無光，星嘛無清氣。人是蟲，人親像一塗粉。撒旦對約伯的攻擊已經夠嚴重了。但是此時此刻，這个比勒達繼續按呢講，上帝是萬軍之上帝，伊是高高在上，統治全地。伊會光照佇咱每一個人的所在，咱人佇上帝面前不過是一隻蟲。這比勒達的理論就是欲緊約伯愛緊認罪。比勒達的上帝是伊理論上的上帝，伊毋是真正經有經歷過上帝，彼是他理論上他所創造出來的上帝。伊的上帝就是聽講，伊的上帝是高高在上審判人的上帝。上帝好親像是一百袂重的刀掛佇跤，予大家來欣賞。這個是沒有溫度感情的上帝。約伯這三个朋友到這時陣表現出來，就好親像𪜶是撒旦的打手。有時咱嘛是若像撒旦的打手，你對咱的兄弟姊妹攻擊約伯，他們在約伯的傷口上面繼續撒著鹽巴。予約伯的身軀內心非常的沉重閣艱苦。聖經記載，毋是今日啊，以翔執事所讀的，以翔執事今日台語足好的哦。我看𪜶爸爸足緊張的。咱來鼓勵吼，咱新的一代的長執啊，願意徛頂面服侍，用𪜶不熟悉的語言。你看咱傳道台語嘛毋是吼，我平常時傷熟悉的語言。雖然我對細漢，哦，講伊講，講伊有一工吼，走來下跤說，傳道傳道，你是金門人哦？哦，嘿啊，那你金門人哪會曉講台語？啊，欸，台語是我細漢，哦，媽媽爸爸咧講，欸，語言，啊，過來台灣啊上班了後，台語較少講，所以大家較包涵者吼。那今日的聖經節，約伯真正是受氣，約伯大聲的瘋狂對伊的朋友講：無氣力的，你有幫助伊到怎樣？手軟正的，你有拯救伊到怎樣？你有教怎樣教示無知的人，閣大發明真實的知識？你對是誰講話？是誰的神對你說？無氣力的，手軟正的，約伯陷入苦難中滿腹的委困，伊希望有一支手小可牽者，有一個安慰陪伴的聲音行動，淡薄仔同理心，按呢就會使。實在佇苦難中的人，無需要你來做傷濟的代誌，你就是淡薄仔陪伴伊就會使。但是這朋友失去理智的攻擊，無中生有。約伯對𪜶已經失去信心，失去失望，而且閣用真酸的話、真生氣的的大聲來對伊的朋友來講話。咱知影，當大家以我自我中心來出發來看代誌，閣用真酸、真生氣的話來互相攻擊的時陣，按呢，咱的苦難就無一工會停止。現今的教會，特別是咱長老教會內面，咱常常充滿濟濟的關懷、關愛。真濟人用真酸、真生氣的話互相來攻擊，仝款的戲，一年一年攏咧演。比如3年前的聖誕節，我猶是新學生的時陣，我佮馬偕醫療團隊到佇危險、閣落後的緬甸的山區，我來做醫療短宣，服務當地真濟受苦、無錢看病的人，這項代誌無人去注意。近來我真歡喜看到馬偕醫院的新聞，哦，上咱台灣的頭版新聞，哇，我心內足歡喜的，哇！咱馬偕病院，哦，是毋是好代誌？咱會上頭版新聞，無管是網路抑是電視，哦，但是我一看，啊，閣是為著欲爭取董事長，爭取病院的院長的位置，咱總會、中會咱地方教會，咱邊四方面互相指控，吵真正足離譜。我看無啥啥，你敢看無啥啥？咱逐个攏看無啥啥。每一屆攏去吵，我毋知影世上人看落會做啥物感想。第二是神學院是培養未來傳道者的所在，神學院的責任非常的大。會記得我佇神學院的時陣，有一個神學院，遐已經帶20年的職員頭查查我講，你的經驗來看，佇神學院是啥物款的學生，去到教會就會成做啥物款的牧者？我講嗯，彼應該有可能的。但是奇怪的是，咱不時閣聽著神學院的老師，帶著一寡學生，兩邊互相吵來吵去，看了予咱人真心疼。第三，這個月咱參加咱北中新年度的議會，欲選出新的院長、副院長、書記、副書記、中委的牧師、中委的長老，這重要的幹部會決定咱北中未來一年咱的發展。佇中委牧師、中委長老咧選的時陣，特別是佇咧牧師咧選的時陣，欲選八個，選三輪的時陣，選了，較選出三個爾，五个選袂出來。我心內按呢想，咱按呢想看覓，咱欲選10個長執，咱選三遍，較選出三個，按呢請問咱教會是發生啥物問題？哦，這代誌真正是足大條的哦，哦，咱會選袂出來。我佇遐佮一寡幫忙的選務的傳道師，阮心內內攏足明白的。阮知影這個事件的背後是啥物問題，咱教會內底咧講疼，常常因為咱人的私欲，咱人的驕傲，佇到教會有時比社會閣較離譜。第四个，你會感覺足簡單的袂？我來傳道講遮濟，這是咱真實的問題。第四个是地方教會嘛有濟濟的困境。根據總會統計，咱目前有1228間教會全省，哦，咱全省佮原住民，咱長老教會1228間。但是咱攏維持有200間左右，無牧者咧無有。但是咱同時也有差不多，也有200個牧者，無教會通牧養。這看的是真正是這個好笑、好嚴肅的問題。毋知影對當時開始，咱教會攏會真少佇期待來選的新的牧者，牧者的條件。咱牧者嘛是仝款咧選教會。咱台北中會佇舊年的宣教大會，這是宣教大會了後，哦，總幹事予阮每一個報告書，我有轉長老家一份吼，伊是按呢講，咱台北中會佇總會下面27個中會，咱中長老教有27個中會，咱台北中會表現有四項叫做第二名，哦，無簡單哦，吼。第一項，咱教會數100間，哦，100間，咱會員數12000人，咱禮拜的人數11400個，咱教會影響力，哦，第二名，這四項，咱是27個中會內底，咱第二名哦，哦，但是咱有一項得第一名，哦，無簡單，竟然得第一名。對2008年開始到2017年，這10年的中間，咱台北中會的牧者有80%的異動。咱伫這部分咱佇第一名。這個第一名真正是不名譽第一名。報告書說，當牧者更動頻繁，信徒心靈則動盪不安，許多的事工當然無法生根建造，傳福音就不會有任何的果效，教會發展亦困難重重。這是咱台北中的拄著上大的危機。原本教會應該是發出真光的所在，如今卻分黨結派，咱彼此來攻擊，閒言閒語，咱爭地位，我們拼數字。當教會一堆一堆無和諧的光海拄著在一起的時陣，就若雷關長老拄仔講的，撒旦若好勢仝款，他看到看縫他就插針了。他一定是火上加油的。我們都是給撒旦製造機會，讓他火上加油。啊，是繼續按呢，咱教會苦難，我們自然就沒完沒了。雖然教會的境況予人心疼，約伯的境況嘛，予咱毋甘。但是佇這款的苦難中間，來看約伯怎講。約伯是來用真酸、真生氣的來對朋友來講話。約伯佇27章第2節按呢講，約伯佇第27章第2節按呢講：上帝奪去我的理，全能者使我心中愁苦。我指著永生的上帝起誓，我的生命尚在我裡面。上帝所賜呼吸之氣仍在我的鼻孔內，我的嘴絕不說非義之言，我的舌頭也不說詭詐的話。約伯對上帝來咒詛，我通有一口氣的時陣，我的喙發願無講無義的代誌，我的心嘛無講詭詐，這是約伯對上帝極大的信靠。雖然頭前無無明，拄才講的，咱感覺足心疼，咱教會咱會變按呢？雖然咱好親像佇山谷的內底，雖然咱的身軀遍體鱗傷，但是約伯去用信心的手，猶原用大氣力來緊牢上帝。因為約伯明白上帝，佮伊的朋友明白上帝是無仝款。約伯是說，雖然感受上帝的威嚴帶來他的悲慘，上帝的沉默帶來他的絕望，上帝威嚴超越一切，但是無管是伊所講的、所做的是對還是毋對，約伯心情，上帝攏參與伊的中間。約伯的上帝是我的上帝，上帝就親像黑暗中的一支手，帶來予約伯大氣力。佇咱苦難中的信靠，帶來咱等候上帝有一天會徛佇咱這邊的力量。約伯向望上帝緊緊臨到伊的身上。教會是基督的心腹，基督的身體，主耶穌是教會的頭，他怎麼會不管呢？約翰福音3章16節。上帝那麼愛世人，甚至賜下他的獨子，要使信他的人不致滅亡，反得永恆的生命。約伯所向望、所禮拜的上帝，就是咱所信的上帝。伊毋是高高在上，佇遐咧看好戲，伊也毋是親像世上人愛去四界去尋找找的神。伊是願意主動臨到咱的生命中間的上帝。伊知影咱教會拄著問題，伊也知影咱每一個人拄著苦頭，伊知影咱每一個人的無奈。約翰福音書16章33節，伊講：在世上，你們雖然有苦難，但是你們可以放心。我們放什麼心呢？他已勝了這個世界。因為在十字架頂，因為佇十字架頂的耶穌，將咱全部的苦難罪過，攏擺佇伊家己身軀裡面。他把這些苦難擔在自己的身上。我佇神學院讀冊時陣，就老師伊按呢描寫這個狀況。當耶穌基督咧歹咱的罪過的時陣，上帝佇天頂咧流目屎。信心的邊，非常的邊。主耶穌所受的鞭拍、傷痕，所流每一滴血，攏是為了咱，都是為了你跟我，也為了我們的教會。苦難不等於罪，苦難毋是罪。當上帝透過耶穌佇十字架頂的救贖，表明伊已經參與是咱每一個人的生命。阻隔我們和上帝的律法已經被廢除了，阻礙真光的光害予咱挪去了。當咱注目佇耶穌，當咱完全放下咱自我的堅持，咱的驕傲，當咱的性命願意佮主耶穌的性命相結連的時陣，啊，當咱願意學習耶穌性命的款式，按呢咱就若枝子，會緊緊的連接在這個葡萄樹上面。上帝無放殺咱，咱一定會照時間來結果子。這是恩典的記號。這是我的上帝，這是咱的上帝。撒旦的權勢所造成的苦難是暫時的。但咱願意佇上帝疼的內面，常常來悔改認罪，將看著家己的需要的地位、權柄、驕傲，轉向掠向上帝的手，學習主耶穌的順服、謙卑、犧牲的時，相信咱的教會，咱屬靈的氛圍，就開始無仝款的變化，因為主耶穌基督的真光永遠佇咧。真光就是真光，這是品質保證。袂因為暫時的環境的黑暗就無去。當咱的總會、咱的機構，不管是神學院，不管是馬偕醫院，咱的中會、咱的地方教會，只要咱願意重新調整來悔改，將咱身軀一寡耀眼奪目的光害，來抹去，讓咱順服佇主耶穌的面前，相信上帝信實的上帝，也是以馬內利的上帝。阿門。一定會閣帶來咱閣一遍看著向望的真光，咱所拄著的苦難，就是變成祝福的泉水。每一個有歷史的教會，攏有屬於伊一段苦難的故事。咱建成教會也無可避免，因為咱攏是這群蒙恩的罪人。咱建成教會怎麼可以沒問題呢？苦難帶予咱彼此濟濟的傷痕，這傷痕毋知影當時開始的，這傷痕好像一對銅牆鐵壁仝款，阻隔了我們彼此彼此的交流。兄弟姊妹可能禮拜來，但是可能無交談，因為傷痕就若這門邊仝款，壁壘分明。這傷痕的內底有濟濟的目屎、委屈佇內底。但是今仔日，上帝欲透過主耶穌十字架的救贖，欲上帝來這惡者的控訴，要來自這惡者的控訴，也是這來自惡者的光害，要將我們這一道銅牆鐵壁打碎。上帝用主耶穌犧牲的愛，親自來彌補我們這一道建成教會這一道傷痕。主耶穌要把裡面的眼淚、裡面的委屈裝到他的袋子裡面，按呢收藏著。甲牧師來到咱建成教會已經第六個月，第六個月，感覺來來足久啦，你有感覺無？大家哪？感覺阮親咱逐家已經按呢，已經是真久真久的朋友仝款，兄弟姊妹仝款。這六個月裡，各位兄弟姊妹佇上帝疼內面有經歷真濟的恩典，佮真美好時光佮生活。也非常感謝感謝各位兄弟對牧者的關心佮代禱。佇這六個月，咱共同完成了許多不可能的任務。佇這六個月中間，特別是接線牧師館漏水整修了後，咱的祠堂、咱的花池滲水越來越嚴重。有一禮拜，咱咧做禮拜時陣，才閣滴水。我想上帝佇天頂咧流目屎。感謝主，予咱中這回有智慧來判斷，用上好、最長遠處理的方式。我們不但要治本，我們不但要治標，我們更要治本。但是咱教會現況來看，咱工程的困難度超過一般的想象啊！但是感謝主，咱上帝教會，上帝親自來看顧，毋是干焦工程順利來進行，咱工程，咱的總務部的長老來補充，咱的工程佇彰來完成啊！感謝主，咱若是短短的時間，看著兄弟姊妹為著修繕基金來奉獻來祈禱。佇頂禮拜日，啊，我去支援華興教會講道，啊，今日換牧師，啊，去華興教會講道。我剛入門仔爾，我就看著過程啊，足歡喜按呢。我想發生啥物代誌？哦，按呢衝入我遮來，知影講這好消息，伊有收一筆有志奉獻現金20萬。咱100萬的目標提早來完成，真正是感謝上帝對咱建成教會疼。其實錢的問題，牧師佮傳道士攏無去擔心。我頂禮拜去華興教會，伊咧建堂，我知影講，錢的代誌，錢有法度處理的代誌，攏是小項代誌。咱的生命中內底上大的問題就是錢無法度處理。王永慶閣較有錢，敢閣較救伊的性命？無法度啊！我看來建成上大的生命是啥物？是咧整修的過程的中間，我看著咱建成教會兄弟姊妹，咱同心合意，同齊跤步。我們手牽手，我們心連心。傳道佮牧師佇這中間無聽到任何一個人對這工程指指點點，說東道西，一個都沒有。這較濟是關心，是代禱。各位兄弟姊妹，請咱彼此相疼，咱專心來跟隨咱的主耶穌。相信苦難會成為我們的試金石，因為上帝會主動為咱真正好的金錢。所有的苦難攏會成做祝福的真光，咱同心來祈禱。主耶穌，阮感謝你，你真正疼阮建成教會。阮知，阮建成教會過去所有的苦難，你已經共阮擦去，你已經拄去啊！我欲閣一遍二次講，主，你是阮的上帝，你是阮的招盤，阮需要的幫助。阮靠主，阮欲得勝；靠主，阮欲過風風雨雨的生命。阮欲來靈光你的教會，同心祈禱，靠主耶穌的聖名來求。阿門。